other people. I will speak only after 4th June, not today. Who will form the government in the state is the biggest question. State of Andhra Pradesh. Big fight is going on between the two YCP goons and TDP goons. Hundreds have been arrested. Almost 11 EVMs have been destroyed. And those who have destroyed EVMs, those goons, not even arrested. Which I argued in the Honorable Andhra Pradesh Court 23rd May, again day before yesterday on 30th May. Worst elections in the history of our country. Supposed to be most important election, carefully conducted, but democracy being destroyed. Even the politicians are trying to influence some of the judiciary. Visakhapatnam parliament elections, not one, not ten, every rule has been broken by the election commission returning officer here. On 14th May, in writing, I requested the election officer, returning officer Dr. Mallikarjun, as well as the observer, Sharma, Mr. Sharma, who is praising this is the greatest election in the history of the country. I was surprised because he doesn't know, maybe he never traveled outside the. This is the worst election in the history of our country. This is the worst election in the history of any democratic nation. I will say that. On April 10, 2019, after I met with Chief Election Commissioner Mr. Arora at that time, I said democracy will be dead in 40 days and it has been dying since then. With evidence I have written a book. With evidence I have presented facts. Mulugur replacing the entire EVMs. Next to them, the EVMs they brought. I presented. We presented in the court cases going up. We presented in the ECI. They said we cannot take any action. Why Visakhapatnam, Andhra Pradesh both, especially Visakhapatnam and Andhra Pradesh? Elections are the worst according to everybody. You ask TDP leaders, they are filing cases. You ask YCP leaders, they are filing cases. Top leaders of YSRCP. In AP High Court or Vacation Court also, filled with cases. Never before. Why now? By both parties. Never before hundreds have been arrested. Why now? Both sides have been arrested. Never before Circle Inspector DSPs are not suspended. This time, three IPS officers suspended in our state. Anybody asking questions? Never before 9,000 crores amount has been seized. But now, the Election Commission of India officially released and openly said 8,900 crores, more than $1 billion seized. Cash, gold, let's say 1% has been seized. That means more than $100 billion. Anybody suspended? Anybody is disqualified? What the hell is going on? Deshamulo BJP government marla government form chestundi. ఈ రోజు జూన్ 1st ను చెప్తున్నాను. మోదీనే మరలా ప్రధానమంత్రి చేస్తారు బీజేపీ వాళ్ళు. ఓపెన్ గా చెప్తున్నాను, మీరు కన్ఫ్యూజ్ అయ్యే అవ్వకండి. 20,000 కోట్లు బెట్టుకుంటున్నారు, మీ డబ్బులు వేస్ట్. రెండు, అది ఎలాగయ్యారు మోదీ ప్రధానమంత్రి, ఎందుకు అయ్యారు, ఎలాగయ్యారు అన్నది జూన్ 4th తర్వాత నేను ఓపెన్ గా మాట్లాడతాను. ఇప్పుడు మాట్లాడదు. 2 రోజుల క్రితం గుజరాత్ వెళ్ళి వచ్చాను, అని పక్కన వెళ్ళాం. 2, రాష్ట్రంలో ఎవరు ముఖ్యమంత్రి అని చాలా మంది నాకు మెసేజ్లు పెడుతున్నారు. ఒక పార్టీ ఏమో, టీడీపీ ఏమో, మేమే ఫుల్ మెజారిటీతో గెలుస్తున్నాం. వైఎస్ఆర్సీపీ ఏమో, మేమే ఫుల్ మెజారిటీతో గెలుస్తున్నాం. సంబరాలు చేసుకుంటున్నాం. రాష్ట్రంలో ఏ పార్టీ అధికారంలోకి వస్తుంది? ఇది మిలియన్ డాలర్ క్వశ్చన్. ఎందుకంటే పెద్దవాళ్ళ దేశంలో మోదీ గారేమో చంద్రబాబు గెలకూడదు, మరలా ఆయన ఎక్కువ సీట్లు గెలిస్తే 15-18 గెలిస్తే మళ్ళా కాంగ్రెస్ కి మద్దతు ఇచ్చి ఆయన ప్రధానమంత్రి క్యాండిడేట్ గా
ప్రధానమంత్రి క్యాండిడేట్ గా ఉంటాడేమో అన్న భయం మోదీకు. జగన్ అయితే మనకి చెప్పినట్టు చేస్తాడు ఊరుకులాగా, మనకి త్రెట్ లేదు అని ఒక ఆలోచన. రెండు భాగాలు అయిపోయాయి బీజేపీలో, ఆర్ఎస్ఎస్ లో. ఒక భాగం చంద్రబాబుకు మద్దతు ఇద్దాం, ఒక భాగం జగన్కి మద్దతు ఇద్దాం. సెంట్రల్ గవర్నమెంట్ మేము బీజేపీ 3-4 సీట్లు గెలిపించుకుందాం ఆంధ్రాలో, తెలంగాణలో 5-6 గెలిపించుకుందాం అని కుట్రలు జరుగుతున్నాయి. ఇక్కడ భరతని గెలిపించుకుందాం టీడీపీ బీజేపీ అభ్యర్థిని, స్టేట్ వాళ్ళేమో ఝాన్సీని గెలిపించుకుందాం. అసలు ఓట్లు పడింది మనకి. అన్ని విధాలు మీరు చూసుకుంటే 30 మంది ఎంపీ క్యాండిడేట్లు అడిగితే అందులో కనీసం 20 మంది చెప్తారు ఫీల్డ్ లో ఉన్నారు. నాకు చెప్పినట్లు కొన్నికే ఓట్లు పడ్డాయి, తక్కువైతే 6-7 లక్షలు, ఎక్కువైతే 10 లక్షలు అని ఎలాగే నడుతున్నాను. 100 మందిని మీ మీడియా మిత్రులు నడుతున్నాను, ఇక్కడ కూర్చున్న వాళ్ళు కూడా ఇద్దరు మాట్లాడారు, సార్ మీకే ఎక్కువ ఓట్లు పడ్డాయి. ఎలాగా మణిపూర్ లాంటి ఘటన జరగకూడదని 14 లక్షల ఓట్లు వేశారు. బ్యాలెట్ పేపర్ తో కలుపుకొని 13 లక్షల 90 ఆల్మోస్ట్ 14 లక్షలు. అందులో 25% క్రైస్తవులు, 5% ముస్లింలు, 25% క్రైస్తవులు, 2% కూడా టీడీపీకి బీజేపీకి ఓట్లేయరు ఎట్టి పరిస్థితుల్లో ప్రారంభమైన. అంటే ఆ 25% క్రిస్టియన్లు ఎంతమంది? 3.5 లక్షలు. 5% ముస్లింలు, 2% ఓట్లేయరు టీడీపీ కానీ బీజేపీ కానీ కోటకు కానీ. అంటే ఎన్ని ఓట్లు అవి? 3.5 లక్షలు క్రిస్టియన్లు. ఒకవేళ జగన్ కొంచెం మోసపోయి 50,000 వైసీపీకి పడిన మిగిలిన 3 లక్షలు ఎవరికి పడ్డాయి? నాకు తప్ప ఇంకో క్యాండిడేట్ లేరు. ఇండిపెండెంట్ వాళ్ళు 30 మందికి కలిపి కాంగ్రెస్ వస్తే 1-2% 14,000-20,000 1.5%. తత్వ 30 మంది ఇండిపెండెంట్ క్యాండిడేట్కి కలిపి 30,000 రాదని వాళ్ళే చెప్తున్నారు, నిలబడిన క్యాండిడేట్ లేదు. సో ఈ 2.5 అనుకుంది ఎవరికి పడ్డాయి నాకు తప్ప? క్రిస్టియన్స్ అందరూ మీరు అడగండి. ఓకే, ముస్లింలు 5%, 70,000 బీజేపీకి 1-2% లేదు. ఝాన్సీ అంటే ఎవరికి తెలియదు, తెలిసిన వారు అది అవినీతి కుటుంబం అనే కన్క్లూజన్కి వచ్చారు. విజయనగరం దోచుకొని ఇక్కడికి వచ్చిన వాళ్ళు మనం ఎందుకు రావట్లేదు? మనకి ఇప్పుడు ఆప్షన్ ఉంది కదా, మన గురువు మన లోకల్ ఆయన, మనకు అభివృద్ధికి చేసిన ఆయన స్టీల్ ప్లాంట్ అమ్మకాన్ని ఆపిందుకే చెప్పాలి, ఎలక్షన్ పోస్ట్పోన్ అయిపోయింది ఫస్ట్ నుంచి ఫోర్త్ ఫేజ్ చేసిందికే చెప్పాలి, సింబల్ రాకపోతే ఫైట్ కోర్టులో ఫైట్ చేసుకొని ఉన్న సింబల్ తెచ్చుకుందికే చెప్పాలి, ఇప్పుడు ఎలక్షన్ కమిషన్ అవినీతి మీద ఫైట్ చేసి 23వ తారీఖుని నిన్న కాక మొన్న 30వ తారీఖుని ప్రశ్నలకు జవాబు చెప్పలేని పరిస్థితి ఈసీ, ముఖ్యంగా ఇక్కడ ఆరోగ్య ఆయన అంటే నాకు చాలా గౌరవం. ఇప్పుడు ఆ గౌరవం పోతుంది, ఎందుకంటే ఆయనకు 100 కోట్లు ఆఫర్ ఉంది. మీరు అందుకే ఈ రోజు సీసీటీవీ కెమెరాలు పనిచేయలేదు అని నాకు ఇన్ఫర్మేషన్ ఇస్తాను. ఏంటి కరెక్టేనా? రాత్రి నేను 11 గంటలకు వెళ్ళినప్పుడు ఆశ్చర్యపోయాను, 1 రాత్రి 1 గంటకి వెళ్ళినప్పుడు ఆశ్చర్యపోయాను.